牛我妹做鸡铺，爱讲嘛嘅咧，太木新娘。初半日阿妹趁阿日子来乡下包水饺，阿日子转去问过家妹，阿生意出暗部，就打电话来闹阿妹讲，爱来我屋卡包水饺。早晨8點鐘，阿生意拿定一把蔥，阿日子拿定一粒高麗菜，兩三鄉下來到我屋卡和堂。阿生意喊講：有人在冇？阿妹就出來講：入來坐，入來坐。阿生意拿定蔥講：也係。我即家種嘅，等下做得加落去包水餃。阿妹看定蔥講，讓俺強咯，種出俺醬嘅蔥。我都查出來講，先食到茶，嘅困一下誒。阿妹講，等下來去和堂包水餃。阿生意講：好啊！阿爸過年前做一種做嘅冰地和糖。阿日子講：初半日捱來，讓無看到也會有做嘅。阿生意笑講：因為你係太木新娘啊！我就問阿妹。乜嘅係太木新娘？阿妹老嗌講，也記法係太木新娘，看做頭唔多。嗌聽說就講，本嗌講困啊，也係講人木主硬太，去做下實看唔到做頭。阿生意看定嗌講。哎呦，差唔多就係咁樣，就係講人粗心大意。阿日子聽到就死心講，我真唔係太木新娘咧。什麼你聽我講下，愛記得打開小鈴鐺誒，聽日按讚。分享哦。